배추 지금 항암 배추인데 제가 끈을 묶고 있는 상황입니다. 다 묶지는 않을 겁니다. 강풍이 불어서 바람이 세차게 불었거든요. 그래서 잎들이 다 부러지고 처지고 이런 상황이었는데, 그래서 이제 속을 보시면 꽉 찼습니다. 그래서 뭐 묶어도 괜찮을 것 같고요. 상태는 배추마다 거의 이런 상태입니다. 여기는 지금 작업 중입니다. 지금 이렇게 싸고 있고요. 위에까지 꽉 묶진 않습니다. 왜냐하면은 햇빛도 받아야 되고 하니까 꽉 묶는 것은 차후에 설이 내리고 이럴 때 온도가 떨어지면 묶기로 하고요. 그리고 여기는 같은 지역인데도 산밑이라서 3도 정도 낮습니다, 기온이. 그래서 배추 끈을 꼭 해마다 꼭 묶고 있습니다. 뭐 안 묶어도 된다라고 하는데 저는 묶고 있습니다. 상황이 있고요. 이게 지금 배추가 결구가 많이 돼서 속이 꽉 차면 일찍 뽑아서 김장할 수도 있습니다. 상태에 따라 봐가면서 김장 시기는 아직 일찍 할 수 있는 상황이 있을 것 같고요. 상태는 지금 이렇습니다. 갑작스런 강풍 바람이 부는 상황이어서 일찍이 불가였습니다. 그래서 꽉 묶지는 않았죠. 보시다시피 이렇게 옆으로 쳐져 있거나 잎들이 너무 크다 보니까 같이 이렇게 옆에 같은 그 배추끼리 그 경쟁이 너무 심해서 지금 이렇게 묶을 수밖에 없는 상황도 같고요. 위에 이렇게 꽉 묶지는 않습니다. 이렇게 반만 묶고 느슨하게 묶었습니다. 지금 계속 하나 두 개 작업 중이고요. 요 한 고랑은 아마도 묶지 않을 것 같고요. 나머지는 묶고, 그리고 이참에 배추끈으로 묶어서 그런 상태를 보고 안 묶은 상태를 한번 비교 분석을 해 보려고 한 고랑을 한 두둑을 묶지 말까 이런 생각이 듭니다. 그래서 이거는 오늘은 하루 이틀 하루 해서 작업이 끝나는 게 아니기 때문에 이거는 놔둘까 싶기도 하고요. 그래도 저 같은 경우는 잎이 너무 큽니다. 잎 하나하나가 너무 크기 때문에, 예를 들어 이게 또 부러지면 상황이 이런 것도 많고요. 그래서 그때 때에 따라 제가 판단을 하고 하도록 하겠습니다. 여기는 브람프루스인데 저쪽에 항암배추보다 더 크고요. 이게 대물입니다. 대물. 작년에는 이 정도까지는 아니었는데 올해는 유난히도 이렇게 왜 배추가 크지? 그 이유는 알 수 없습니다. 작년처럼 했는 그대로 했었는데 이렇게 포기마다가 잎이 이리 크다니. 일단은 지금 작업하고 있고요. 다 끝나면 다시 영상 올려드리겠습니다. 감사합니다.